ำบุญหยังแถม โอ้ ก๋านสวดมนต์เน่อ ก๋านสวดโจโกฮ้องนี่มีอานิสงส์นะ โดยคาถาเน่อ พระคาถาต่างๆ นะ พระคาถาต่างๆ อย่างน้อยก็วันละก่อน ครั้ง วันละครั้งก่อนเข้านอนนะ ก็นะสวดนะ สวดหยังก็ได้ อย่างตุ๊ลุงสวดเจ๊าก็ได้นะ อิติปิโส สวากขาโต สุปฏิปันโน พุทธคุณ ธรรมคุณ สังฆคุณก็ได้ หรือว่าพาหุงมหากา แต่มันสวดได้ก็สวด แต่โอ้ คนบ้านบ่าเดี่ยวนี้ไปประมาทเน่อ ดีบ่ดีสวดได้นักเหลือตุ๊กั๋นนะ เนี่ย สวดได้นักเหลือตุ๊กั๋นเน่อ บางพ่องนี่เปิ้นผ่อหนังสือเลยอะนะ อ่านนี่อุ้มได้หมดอะเน่อ ธรรมจักรกัปปวัตตนสูตรก้าเนี่ย สวดได้หมดอะ แล้วก็เปิ้นว่าก๋านสวดมนต์โดยพระคาถาต่างๆ อย่างน้อยวันละครั้งก่อนเข้านอน อานิสงส์เหรอ เปิ้นว่าอานิสงส์ก็เปื้อหื้อสิ่งศักดิ์สิทธิ์มาคุ้มครองเฮาตวยเนี่ย พระคาถาเนี่ยก็คุ้มครองเฮา ต้องบ่นเนี่ยนะ จีวิตหน้าตี้ก๋านงานเจริญก้าวหน้าเน่อนี่ เงินทอง บอกว่าเงินทองไหลมาเทมา บ่โด หมั่นสวดนะลุงเน่อ แคล้วคลาดจากอุปสรรคทั้งปวง จิตจะเป๋นสมาธิได้เร็วนะ แนะนำพระคาถาพาหุงมหากาหั้น พาหุงมหากาหลวงชินบัญชร พระคาถาชินบัญชร เป๋นต้น แล้วก็เมื่อสวดเสร็จแล้วก็ต้องแผ่เมตตาทุกครั้งไป นี่ศรัทธาเนาะ นี่ อันนี้ข้อตี้สองนะ ต่อไปเป๋นข้อตี้สามนะลุงเน่อ ถวายยารักษาโรคนะ ยารักษาโรค หรือว่าเฮาจะยารักษาโรคก็ต๋ามเต๊อะนะ เฮาไปจ้วยเปิ้นสร้างโฮงหยูกโฮงยา ซื้ออุปกรณ์ก๋านแพทย์นะ เครื่องใจ๊มือ เครื่องใจ๊แพทย์อะนะ แปลว่าตี้ของใจ๊แพทย์อะนะ เป๋นหยังต่างๆ เนี่ยนะ เป๋นเตียง เป๋นตั่ง เป๋นออกซิเจนก้าเนี่ย เปิ้นเอาไปซื้อ เปิ้นมีดู อย่างเฮาไปโฮงยาละปูนก้า โฮงยาไหนก็ดี แต่เปิ้นจะเขียนติดโฮเตียงหื้อก้านี่ พระคุณเจ้าตุ๊นนั้นก้า เปิ้นตานเตียงนะ เปิ้นตานอันนั้นอันนี้ เปิ้นเขียนติดโล ก๋านเฮาไปบริจาคนี่นะ ก็บริจาคสิ่งต่างๆ โฮงฮำ โฮงเฮน แล้วก็บริจาคนะ เกี่ยวกับเครื่องใจ๊มือแพทย์นะ เปิ้นว่าข้อตี้สองนี่ ก๋านสวดมนต์อานิสงส์นัก แล้วก็เปื้อสิ่งศักดิ์สิทธิ์คุ้มครอง อันนี้เป๋นข้อตี้สี่แล้วกั๋นเนาะ ข้อตี้สี่ ถวายยารักษาโรค แล้วก็หื้อวัดตวยเนี่ย แล้วก็ออกเงินก๋านรักษาหื้อพระต๋ามตี้โรงพยาบาลต่างๆ เข้าท่าเนาะ ก๋านบำรุงดูแลพระภิกษุไข้นะ เปิ้นว่าถ้าบุคคลผู้ใดฮักษาตุ๊เจ้าตี้เปิ้นอาพาธ ก็เหมือนกับฮักษาเฮาตถาคตนั่นเอง นี่ จบลงไปเน่อ ศรัทธาญาติโยม เอามาคั่นรายก๋านจ้วยตุ๊ลุง เป๋นตั๋วจ้วย ชั่วโมงตี้สองก็จะได้เตสน์น้ำเตสน์ธรรมเน่อ ตั้งไว้แล้ว ชั่วโมงตี้สองนี่จะเป๋นธรรมเมือง มรดกธรรม วิสุทธิยาเนาะ ศรัทธา หมอยาเนาะ เป๋นหมอยา ต๋อนนี้ก็พักหื้อก่อนเนาะ ศรัทธาเนาะ เสียงใค่แหบใค่แห้งไปหน่อย เสียงแต๊เสียงจริงแหบไปหน่อย ก็เดี๋ยวก็มาจิบน้ำอุ่นน้ำกำ พักกำเดียวกั๋นเน่อ เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไป จิบน้ำดุงคอ จุ่มคอมาแถมหน่อยนึ่ง ก็มาอู้กั๋นต่อเนาะ รายก๋านสัพเพเหระวันนี้นี่เสียงบ่ใค่แจ่มใสเด้อ มันจะเป๋นหวัดจ๊ะ กระแอมกระไอไปพ่อง ก็ต้องขอสุมาอภัยกับญาติกับโยมตวยเนาะ ดีนะ มีตั๋วจ้วยนะ กะอันนี้หมดยกอะ ศรัทธาก็แจ้งข่าวบอกกั๋นเริ่มพูกเจ๊านี่บ่ได้ออกแล้วเนาะ ก็เพราะเหตุว่าจะได้ไปงานจ้วยงาน มีศาสนกิจกั๋นเนาะ วันเสาร์นี่ก็ยังแน่ ถ้ามาแตนก็ออกอยู่กะ ยกวัดมาบ้านวันเสาร์ พูกนี้จะคืนเวลาก่อน ก็เพราะว่ามีศาสนกิจ ก็เดี๋ยวจะได้เตธรรมเนาะ ศรัทธา เป๋นธรรมวิสุทธิยาเนาะ ธรรมวิสุทธิยานี่ก็คือเป๋นธรรมหมอยาโล ธรรมวิสุทธิยานี่ก็เป๋นธรรมตี้เปิ้นเป๋นหมอยาฮักษาคนเนี่ย เป๋นจาใด ก็เดี๋ยวก็ลองฟังผ่อ ก็มีป้อหลวงบุญศรี ป้อหลวงหยดเนาะ แม่หลวงปันปัญญา ปี้น้องบ้านตาโจก หมู่ 10 ตำบลดอยหล่อนี่เป๋นเจ้าภาพเนาะ แล้วพร้อมกับหมู่เฮาเจ้าข้าตังหลาย เป๋นเจ้าภาพร่วมกั๋น ในมรดกธรรม ธรรมมัน หมอยาเนาะ ธรรมหมอยาก็คือธรรมวิสุทธิยา จะได้ลองฟังว่าได้ซะเนาะ เป๋นธรรม มรดกธรรม อ้าว ฟังธรรมก่อนหลวง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้ หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจาราจาสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีด้วยข้าวของหมื่นแสนโกฏ จุคนคนผู้ถ้วนนึ่งนั้นมีจื้อว่าวิกาปติ ผู้ถ้วนสองนั้นมีจื้อว่าวิรติ ผู้ถ้วนสามนั้นก็มีจื้อว่าสุตตะวิหามกะ มีข้าวของและลูกคนละคน เศรษฐีตังสามขกูลนั้นก็มาสละข้าวของเป๋นตานไปบ่ขาด เสี้ยงคนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกฏ แล้วก็ปากั๋นไปกระตำบุญบ่ได้ขาด แล้วก็ปากั๋นไปกระตำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้สู่ผัวเมียแห่งต้าน แล้วก็ปากั๋นไปลักเอาข้าวของอันมีจ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันจุวันบ่ขาด ตึงผู้ญิงผู้จาย ส่วนว่าผู้ญิงนั้นก็เอากั๋นไปเล่นจู้สนุกกับผู้จายผัวต้านผู้อื่น เล่นจู้จากผัวเมียต๋น เขาก็ปากั๋นกระตำบุญ กระตำบาปมากนานักนา กั๋นว่าต๋ายไปแล้วจายมพิบาลนะ ก็มามัดเอาเขาจุคนคน ลางพ่องก็ฮ้องไห้ ฮ้องออกมาว่าต๋ายไป ลางพ่องก็มาไห้ฮ้องไห้เล่ลนต๋าเหลือก ลางพ่องก็มาฮ้องเป๋นดั่งงัวควายก็มีแล ส่วนอันว่าจ่ายมพิบาล เปิ้นก็เอาเจื้อกมามัดไปจุคนคนก็มีแล คันว่าเถิงวันถ้วนเจ็ดมารอด ดังอั้นเขาก็มาปากั๋นมาถามเคียนถามตี๋อยู่ทุกวันบ่ได้ขาด จ่ายมพิบาลก็มาถามว่า มึงอยู่ในเมืองคนปู๊น มึงได้กระตำบาปมากนัก สูได้กระตำบาปเยื่องใด กูหากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อน สูหากได้ฮับเอาศีลแล้ว ก็ป้อยไปกระตำบาปนั้นจา ตี้นั้นส่วนอันว่ายังมีมหาเถรเตปะมาลัยต๋นนึ่ง เจ้าก็มาหันเขากระตำอันบ่จอบ พระจึงเสด็จไปถาม ดูยังอันอยู่ในนรกแล้ว เหตุใดสูจึงได้มาตกอยู่ในนรกตี้นี้ อันจา เปรตตังหลายก็จึงจ๋าตอบว่า แต่เมื่อผู้ข้าตังหลายอยู่ในเมืองคนเมื่อก่อน ก็ได้กระตำเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอายังเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ฮับศีลจางฆ่าต๋าฆ่าสัตว์ตัดจีวิตหื้อต๋าย ตั้งแต่ปาณาติบาตไปจนเถิงสุราและอุจจานั้นแล ผู้ข้าตังหลายจึงได้มาจ๋มซามอยู่ในตี้นี้เมินนานแล้วแล ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อต้านมหาเถรเตปะมาลัยเจ้า ต๋นประเสริฐล้ำเลิศกว่านราตังหลาย ขอจุ่งขุนนาเมือบอกแก่ลูกหลาน เผื่อข้าตังหลายอันอยู่ในแห่งห้องเมืองคนปู๊นจิ่มเต๊อะ จุ่งหื้อเขาได้กระตำบุญหื้อตานหยาดน้ำอุทิศบุญส่วนบุญมาหาผู้ข้าตังหลายพ่องเต๊อะ ส่วนอันว่ามหาเถรเตปะมาลัย ได้ยินแล้วก็มายังกำสั่งแห่งเปรตตังหลาย ก็คืนมาสู่บอกหื้อปี้น้องตังหลายอันอยู่ในแห่งห้องเมืองคนนะ หื้อเขาได้ฮู้โดยกำว่า สูตังหลายเหย จุ่งได้ปากั๋นกระตำบุญหื้อตานหยาดน้ำไปหา ยังป้อแม่ญาติกาแห่งสูตังหลายแด่เต๊อะ ป้อแม่ปี้น้องแห่งสูตังหลาย ได้ไปเกิดเป๋นเปรตอยู่ทุกขเวทเวทนาอยู่ในนรกปู๊นแล กั๋นว่าเตปะมาลัย กั๋นว่าบอกแล้ว ก็กลับหายไปหั้นแล ตังแรกแต่นั้นไปไปนา ส่วนอันว่าฝูงหมู่ปี้น้องวงศาป้อแม่แห่งเขา ก็ได้หมดเสี้ยงเงินคำ 2 โกฏิไป ด้วยปากั๋นกระตำบุญหื้อตานรักษาศีลก็มีแล ปรากฏว่าเศรษฐีตังหลายก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาลยามนั้นก็ยังมีพระอรหันตาต๋นนึ่ง ต้านก็มาเล็งหันยังเขาได้กระตำบุญหื้อตานไปหาป้อแม่แห่งเขาจ๋นหมดเสี้ยงเงินคำ 2 โกฏิดังอั้นละ ป้อแม่แห่งเขาก็ยังบ่ป๊นว่าอั้น ป้อแม่แห่งสูได้กระตำกรรมอันบ่จอบ แม้นว่าสูได้ตานไปเสี้ยงคนละ 9 โกฏิ 10 โกฏิ ก็เต้าว่าเป๋นของตานของสูหั้นแล ก็ยังบ่ได้ไปเถิงยังป้อแม่แห่งสูสักเล็กสักน้อยแล ยามนั้นเจ้าว่า ยามนั้นหมู่เขาก็มาก้มขาบวันตาพระอรหันตาว่า ข อต้านเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้นละ พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูเจ้าตังหลายจุ่งไปหายังสำนักพระพุทธเจ้าเต๊อะ ว่าอั้น เตเสนะโต พระก็เตสนาฟัง หื้อฟังกั๋นว่า ต้านบอกแล้วก็ปากั๋นตกแต่งดายังข้าวตอกดอกไม้ เข้าไปสู่อารามปู๋จาโดยสิ่งมีตนว่ากันทะของหอมตังหลาย แล้วก็ไปไหว้สาว่า ภันเต ภะคะวา ข้าไหว้พระพุทธเจ้า อันว่าป้อและแม่แห่งผู้ข้าตังหลาย เหตุใด และได้ไปตกนรกอันจาเมื่อก่อน อยู่ในแห่งห้องเมืองคนเมื่อก่อน ก็ป้อแม่แห่งผู้ข้าตังหลายก็ยังได้กระตำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่แห่งผู้ข้าจึงบ่ได้ป๊นไปเกิดนั้นจา ขอพระพุทธเจ้าจุ่งได้เตสน์เตสนายังบุพกรรมวิบากหื้อผู้ข้าตังหลายฟังแด่พ่องเต๊อะ อันว่าผู้ข้าตังหลาย ก็หากได้สละข้าวของจ่ายเป๋นตานไปเสี้ยงคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวเป๋นคาถาว่า สะละมะโน ปิ คะเตยะ เยวะ ดังนี้ แต่เมื่อยามมาป้อแม่สูแห่งสู ยามอยู่ในเมืองคน เขาได้กระตำปานบาปมากนัก เขาได้เล่นจู้สู่ผัวเมียแห่งตาน ส่วนว่านางผู้เป๋นแม่นั้นก็ไปลักเอาฝ้าย เส้นฝ้ายแห่งผู้อื่น อันนึ่งเขาก็ได้ลักเอาสินจ้างฆ่าสัตว์ตัดจีวิต เอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันจุวันบ่ขาดแล ดูรา นางตังหลาย สูจุ่งปากั๋นไปสร้างยังปิฎกจาดกหื้อเป๋นตานเต๊อะ ก็มีวัน ว่าอั้นก็มีวันนั้นแล ส่วนอันว่านางตังหลาย ก็มาไหว้สาถามยังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จักหื้อผู้ข้าตังหลายได้เขียนธรรมอันใดเป๋นตาน ไปหาป้อแม่อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิยาหื้อเป๋นตานเต๊อะ ว่าอั้นก็หื้อไปหายังต้านผู้อื่นได้แต้มเขียนแล้วก็ปากั๋นตกแต่งดาข้าวตอกดอกไม้ และก็ปัจจัยไปปู๋จาเอามาเป๋นตาน แล้วก็ทำบุญอุทิศส่วนบุญไปหาผู้อันต๋ายไปนั้นเต๊อะ แม่นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อเป๋นแม่ญาติกาแห่งสู นั้นก็จักหายป๊นจากยังเป๋นเปรตนั้นนา หากจักได้ป๊นจาก ป๊นแล้วก็ได้ปันไปเกิดในสวรรค์จั๊นฟ้าและเนรปานบ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนา ก็จึงมีจิตใจ๋จมจื้นยินดี แล้วก็ปากั๋นไปตกแต่งเอายังข้าวตอกดอกไม้ และก็ปัจจัยกัณฑะของหอมตังหลายเข้าไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ขาบเกล้าไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งสร้างธรรมวิสุทธิยา หื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ว่าดังนี้แล้ว เมื่อนั้นพระจึงสร้างธรรมดวงมีจื้อว่าวิสุทธิญาณ ยังไปตันแล้ว ยังไปตันแล้ว เตื้อดังอั้น อันว่าฝูงหมู่เปรตตังหลาย อันเป๋นป้อและแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ก็ได้ไปเกิด ก็ได้ไปเกิดในสวรรค์เตวโลกปู๊น ก็มีวันนั้นแล เขาก็จึงได้ไปกิ๋นได้บริโภคยังข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญหื้อตานฝากมาหานั้นแล ยามนั้นจ่ายมพิบาลหันยังเขา หันยังธรรมวิสุทธิญาณดวงนี้แล้ว ก็มาป่อยหื้อเขาได้ไปเกิด กันว่าเขาบ่ได้หัน ก็บ่ป่อยหื้อไปเกิดสักคนแล กว่าเขาก็เต้าเอาน้ำตองเหล็กตองแดง มาหื้อกิ๋นจุวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนาวิสุทธิญาณ ไปอุทิศสร้างเป๋นตานแล้วก็ปากั๋นหยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้ว ก็เอาธรรมนา ก็เอายังธรรมเตสนาอันนี้ไปปู๋จาไว้กับศาสนาของพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเจ้าเตพพมาลัยตนประเสริฐ ผู้ข้าตังหลาย ก็ได้ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้มากิ๋นมาข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญอุทิศหยาดน้ำหมายตานมาหื้อแก่ผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอได้ไปเกิดในวันนี้เต๊อะ มหาเถรเตพพมาลัยจึงถามเขาว่า เหตุใดสูตังหลายได้ป๊นจากอันเป๋นเปรตได้มาเกิดนี้จา เปรตตังหลายในนรกจึงกล่าวดังนี้ว่า ฝูงหมู่ลูกหลานเหลนตังหลายแห่งผู้ข้า อันอยู่ในแห่งห้องเมืองคน เขาก็ปากั๋นมาตานธรรมวิสุทธิญาณนี้แล จ่ายมพิบาล ก็มากล่าวว่า ธรรมวิสุทธิญาณดวงนี้ประเสริฐแต๊ยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใด ได้เอาธรรมเตสนาอันนี้ไปเตสน์ต่อหน้าศพก็ดี ไปเตสน์ในก๋างบ้านก๋างจองก๋างเฮือนก็ดี อันว่าสัพพะผีเข็ญตังหลาย ฝูงมีจ้างมา ฝูงผีอันจ้างมาเบียดเบียนกระตำร้ายก็ลำงับกลับหายไปหั้นแล ก็ด้วยเตชะธรรมวิสุทธิญาณดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างหื้อเป๋นตานสักการะปู๋จาไหว้นบคบยำก็ดี ก็จักมีผละอานิสงส์ได้ 84,000 ขันธ์ จบตี้ จบตะไหล เตียปิตกะอันอ่านนับบ่ได้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันเตสนายังธรรมวิสุทธิญาณก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมวิสุทธิญาณ ก็มีความเป๋นมาอย่างตี้ในธรรมนั่นแหละเน่อ ป้อแม่เศรษฐีเนาะ เปิ้นตกเปิ้นต๋ายไปก็ตานน้ำตานธรรม ตานอะหยังก็บ่ฮอดบ่เถิงเถิงตาน ไปหลายสำนัก ปรากฏว่าตานนั้นตานนี้ ไปสำนักพระพุทธเจ้านะ พระพุทธเจ้าว่าตานน้ำ ตานธรรมวิสุทธิยา ก็เลยตานธรรมวิสุทธิยา ก็ป๊นจากอันเป๋นเปรตวิสัยภัยเภทต่างๆ เนาะ อันนี้เป๋นธรรมวิสุทธิยาเน่อ ศรัทธา จะปันปอนกั๋นเน่อ ปันปอน ป้อหลวงบุญศรี ป้อหลวงยศ แม่หลวงปัน ปัญญา ตาโจก หยาดน้ำเน่อ ตึงศรัทธาญาติโยมตังหลายเนาะ ฟังธรรมแล้วเฮาก็มาปันปอนหื้อศรัทธาตังหลายอยู่กั๋นอยู่ดีมีสุข มีความสุข ความเจริญสุขกายสบายใจ๋เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ปันปอนไปเป๋นตี้เรียบร้อย ศรัทธา ได้ฟังน้ำฟังธรรมกั๋นไป แล้วก็ต๋อนนี้ไปตุ๊ลุงก็จะขอใจ๊เวลาประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ตี้เปิ้นฝากประกาศมาเนาะ หื้อศรัทธาได้ฟังกั๋น เป๋นก๋านกระตุ้นเนาะ กระตุ้นก๋านทำบุญ ก๋านทำบุญตี้หั้นตี้นี่ วัดนั้นวัดนี้ เวลาว่าบ้านเฮา คนบ้านเฮา พลัดพรากไปอยู่บ้านเมืองแดนอื่นแดนไก๋นะ เมืองเป้าเมืองฝาง อันได้ยินเสียงนี่แล้วก็จะได้นึกเถิงกั๋น โอ้ วัดเฮาแต่มีงานได้รู้เนี่ย ก็นึกเถิงลำเปิงเถิงเนี่ยก่ะ เพราะว่าสถานีเฮาเนี่ยมันไปไก๋หลายตี้ แถวเมืองฝางกา แถวเจียงแสนเจียงฮายปู้นก้าอี้นะ ลำปางกา สังกาหมดอะ ได้ยินได้ฟังกั๋นหมดเนาะ เปิ้นได้ยินเฮา เฮาได้ยินเปิ้น ครูบาอาจ๋ารย์เปิ้นก็มาออกรายก๋าน ก็ฝากประกาศข่าวสารงานบุญหื้อตุ๊ลุงกล่าวตวยอี้นะ ก็วันนี้วันตี้ 13 เน่อ ศรัทธาญาติโยมตังหลาย 13 ก็เป๋นวันงานเริ่มแล้วเน่อ ณ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง ก็เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เปิ้นเน่อ แล้วก็เป๋นงานตี้ว่าในปี๋นี้เปิ้นจะปั้นพระเจ้าจักรพรรดิทรงเครื่องตวยเน่อ เปิ้นจะหล่อพระเจ้า ปั้นพระเจ้าจักรพรรดิทรงเครื่องตวย โอ้ เปิ้นจะหล่อกั๋นวันค่ำ ก็ไปรวมบุญกุศลตวยกั๋น ไปติ้วปูน สุมปูน ไอ้น่ะ ตี้วัดป่าตองคันธารามเน่อ เริ่มวันนี้แล้วนะ วันพูกวันตี้ 14 วันวาเลนไทน์ เป๋นวันแต๊เปิ้นเน่อ ในเมตตาธรรมพระครูสุคนธศีลวิมล เจ้าคณะตำบลตาตุ่ม เจ้าอาวาสวัดป่าตอง เปิ้นจะมีต๋ามกู้เตื้อ มีพระแข่งกลองปู้นน่ะ มีซอก้าอี้น่ะเนาะ มีแข่งขันเปตองอี้น่ะเนาะ 14 นี่มีหลายตี้ ตี้วัดขะแมดตวยเน่อ วัดขะแมดในเมตตาธรรมหลวงป้อพระครูวิมลจันทรังสี อันเป๋นเจ้าคณะตำบลขวงเปา วัดเปิ้นก็จะมีงานวันพูกเหมือนกั๋น 14 กุมภา วาเลนไทน์นะ ตี้วัดขะแมด ใก้ๆ หนตาง เฮาลองไปตางใต้ อยู่ขวามือ ซุ้มประตู๋เจดีย์งามๆ น่ะ อันนั้นน่ะ วัดขะแมดเน่อ นะ ก็ไปรวมบุญกุศลตวยกั๋น แล้วก็จากหั้นก็วันตี้ 15 เน่อ วันตี้ 15 กุมภาพันธ์ ก็วัดกุญชรติฏฐาราม ตาจ้างเก่า เปิ้นก็จะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ ในเมตตาบารมีธรรม ต้านพระอาจ๋ารย์ธรรมชัย วิสุทธาจาโร ครูบากรเน่อ เปิ้นก็จะมีงานสรงน้ำพระธาตุเน่อ วัดเก่าวัดเดิม ก็ปากั๋นไปกิ๋นไปตาน ไปรวมงานบุญตวยกั๋นเน่อ ไปหยาดน้ำไม้ตาน สลัดสลงสรงน้ำกั๋น ตี้วัดกุญชรติฏฐาราม ตาจ้างเก่านะ เอางานต่อไปก็วันตี้ อันนี้แม่โนนก็ฝากประกาศ 27 28 29 มีนาปู้นนี่เนาะ 27 28 กุมภา แล้วก็ 1 2 นี่ปอยหลวงตี้วัดดอนชัยเนาะ วัดดอนชัยเนี่ยกะ ในเมืองนี่นะ วัดดอนชัย วันตี้ งานต่อไปก็ในวันตี้ 21 22 23 24 นี่ก็เปิ้นจะเข้ากรรม แล้วก็ประเวณีงานวัดธาตุดอยธาตุตวยนะ วัดศรีมหาโพธิ์ตะโปธารามเนาะ ในเมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์เจริญ โชติธัมโม ตุ๊ปี้เลินเนาะ เปิ้นก็พร้อมด้วยคณะศรัทธา ก็มีหลวงป้อใหญ่เฮาตวย หลวงป้อพระครูสุจิตานุรักษ์ เปิ้นก็จะมีก๋านทำบุญ แล้วก็ปฏิบัติธรรมเข้ากรรม 21 22 23 กุมภาพันธ์เนาะ ตี้เข้ากรรมนะ แล้วก็โลดประเพณีตวย วัดศรีมหาโพธิ์ตะโปธาราม ฝางปู้นเนาะ พระเจ้าหลวงฝางปู้นนะ อ้าว อันนี้เวียงตาก๋านนี่ปู้น 13 14 15 มีนาปู้นก่อนเนาะ ปู้นก็จะปอยหลวงเหมือนกั๋นกะ ไก๋เนาะ โอ้ วันนั้นเปิ้นตักบาตรเตียงคืนกั๋น ไปตักบาตรเตียงคืนกั๋น ก็มีศรัทธาหนักหนาป้าป่านแน่นหนาเนาะ วันปิงปุดวันนั้นนะ งานต่อไปก็งานประเพณีสรงน้ำพระพุทธรูป พระบรมธาตุ และอนุสาวรีย์อดีตเจ้าอาวาส คือพระครูเฮือนสิริวิชโย แล้วก็พระครูพิพัฒน์จันทวงศ์ อดีตเปิ้นเป๋นเจ้าคณะตำบลกั๋นนะ อดีตครูบาอาจ๋ารย์ ณ วัดสันเจดีย์ริมปิง ตำบลหนองป๋าสวาย อำเภอบ้านโฮ่งเนาะ ในวันตี้ 16 17 กุมภาพันธ์ ก็ไปโฮมกิ๋นโฮมตาน โฮมทำบุญสรงน้ำพระธาตุตวยกั๋น ออกโฮงตานก้าอี้นะเนาะ ตุ๊ปี้กล้วยฝากประกาศมาเนาะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 14 ทำกำเนาะ 14 กุมภาพันธ์ พูกนะ เริ่มวันเนี้ยกะ ก็อันนี้ป้ออาจ๋ารย์ป้อนันปันเนาะ มัคคนายกเปิ้นฝากประกาศมา ป้อนันปัน อินมาศ ก็วันตี้ 14 กุมภานี่เปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุเนาะ ประจ๋ำปี๋ตี้วัดทาสบเส้า อำเภอแม่ทา จังหวัดละปูนนะฮะ ก็ไปกิ๋นไปตานกั๋นในเมตตาธรรมพระครูวีรกิจสถาพร อาจ๋ารย์เจ้าคณะตำบลตวยนะ วันตี้ 14 กุมภาเนาะ วันพูกเนี่ยนะ ตี้วัดทาสบเส้า อำเภอแม่ทา อันนี้ก็งานต่อไป ศรัทธาญาติโยม อันนี้วันตี้ 7 8 9 มีนาเนาะ 68 นี่เปิ้นก็จะมีฉลองสมโภช ฉลองสมโภชหลายอย่าง ปอยหลวง พระธาตุเจดีย์ บูรณะวิหาร กุฏิรับรองเสนาสนะต่างๆ ตี้วัดร่องธารตาลีเนาะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมหลวงป้อพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองล่อง เจ้าอาวาสวัดร่องธารเนาะ แล้วก็พร้อมตึงกรรมการผู้ใหญ่บ้าน ผู้จ้วย อบต. ซึ่งเปิ้นก็จะรวมน้ำจิตน้ำใจ๋กั๋นจัดงานในครั้งนี้ วันตี้ 7 ตี้ 8 ตี้ 9 เปิ้นก็จะมีแห่ครัวตานกั๋นมึนนะแกเนาะ ปี๋นี้เปิ้นเอาอีกค่ำนี้นะ เปิ้นแป๋งหลายอย่างตวย กาพระธาตุเจดีย์นี่ ปุโธ่ แป๋งเมื่อปี๋ 57 กำแล้วกั๋นเนาะ รวมมาแล้วเสร็จก็หลายปี๋อยู่เหมือนกั๋น แต่ว่าเปิ้นบูรณะอันอื่นแถม กาธาตุเจดีย์นี่เสี้ยงเป๋น 2 ล้านป๋ายหมดนะ บูรณะวิหารนะ แป๋งกุฏิรับรองแถมสามหลัง เสาหงส์แถม ตุงกระด้างแถม ห้องน้ำแถม 10 ห้อง 11 ห้องเนาะ ตี้วัดร่องธารเนาะ ร่องธารตาลี อ้าว งานต่อไป อันนี้ปู๊น อยู่ตี้เมืองลี้ปู๊นเนาะนี่นะ ก็คือหมายความว่าวัดพระบาท วัดพระธาตุดอยขุมเงิน ตำบลนาทราย อำเภอลี้ เปิ้นก็จะมีงานประจ๋ำปี๋เปิ้นนะ ปั๋นพระเจ้าตวยนะ ปี๋นี้นะ เจริญพระพุทธมนต์ แล้วก็เปิ้นจะมีสรงน้ำพระธาตุพระเจ้าตันใจ๋ หล่อพระพุทธรูปเจ้า ทรงจักรพรรดิเปิดโลก นี่ พระพุทธรูปจักรพรรดิเปิดโลกนะ มาตี้วัดพระธาตุดอยขุมเงิน บนลานพระธาตุตันใจ๋บุนดอยหั้นนะ ตำบลนาทราย อำเภอลี้เน่อ ในวันตี้ 9 ก็เป๋นวันแต๊เปิ้น เวลา 9 โมงเป๋นต้นไป ก็ว่าไปกิ๋นไปตานร่วมบุญกุศลตวยกั๋นเน่อ ครูบาโตเป๋นเก๊าเป๋นกั๋น สร้างวัดสร้างวา อันนี้ปี้น้องศรัทธาวัดสันเหมิงเน่อ โดยเมตตาธรรมอาจ๋ารย์พระอธิการอิทธิกร ตุปีกรเฮานี่ แล้วก็พระอาจ๋ารย์เน้นหลักปัญโญนันท์ ตลอดเถิงป้อหลวงสมชายเพิ่มบุญมาเอ้ยเนาะ ว่าพร้อมด้วยคณะศรัทธาตังหลายนะ วัดสันเหมิงนี่เปิ้นจะมีงานเน่อ 31 มีนา แล้วก็ 1 เมษา เปิ้นสรงน้ำพระธาตุเจดีย์พบโชคทวีศรีสันเหมิงเน่อ แล้วเปิ้นจะตานแตนธรรมาสน์ นั่งเตศน์ธรรมตวย เมตตาธรรมครูบาจากวัดพระธาตุเจ้าสะหลีจอมตอง เปิ้นจะแป๋งไปตานนี่นะ แล้วเปิ้นจะปิดทองตวยวะนะ ใผจะไปปู๋จาแผ่นทอง 11 ชุด 11 ชุดก็ 100 บาท ชุดละ 9 บาทอะ ศรัทธาเนาะ ติดต่อสอบถามพระอาจารย์เน้นหลักเน่อ เปิ้นจะแป๋งปิ่นดีปิ่นงาม 31 มีนา 1 เมษา ก็ไปปะกั๋นนะ ตี้วัดสันเหมิงเน่อ ตำบลหนองล่อง อำเภอเวียงหนองล่องเนาะ สันเหมิงนี่ก็กว้างนะ ตุ๊ลุงก็คลุกคลีมาตั้งแต่สมัยปี้หนานแอดมาเนาะ ปี้หนานแอดมาแล้วก็มาหาปี้หนานพล ปี้หนานพลก็มาหาตุ๊ปีโยโย่เนี่ยก้า เอางานต่อไป บ้านสันบ้านแม่นี่แล้วไปแล้วก้า ก็ 9 กุมภานี่เหมือนกั๋นเนาะ วัดบ้านสัน ตำบลบ้านแม่ อำเภอสันป่าตอง เปิ้นก็จะมีงานสมโภชปอยหลวงเหมือนกั๋น พระพุทโธบันดาล ประทานพร รวยทันใจ แล้วก็เสนาสนะต่างๆ เน่อ ตี้วัดบ้านสัน ตำบลบ้านแม่ อำเภอสันป่าตอง เวลา 9 โมงเป๋นต้นไป เปิ้นจะปอยหลวงในเมตตาธรรมพระอธิการอานัท สุทธิคโนเน่อ เจ้าอาวาส อ้าว แล้วก็งานต่อไป แล้ววันตี้ 1 เน่อ ศรัทธาญาติโยม วันตี้ 1 นี่ก็ปอยหลวงตี้วัดดงหาดนาค ตำบลสบเตี้ย อำเภอจอมตอง ก็ขอเจริญปอนศรัทธาไปร่วมทำบุญแห่โคตาน วันนั้นวันแห่โคตานอย่างเดียวเน่อ แต่ความจริงนี่เปิ้นมีสมโภชมาก็หลายวัน ฉลองก๋านตั้งเจ้าคณะตำบลตวย ฉลองพัดยศตวยก้า แล้วก็วันตี้ 1 นี่เปิ้นก็จะมีงานฉลองเนาะ ฉลองวิหารเสนาสนะวัดต่างๆ ของวัดต่างๆ ปอยหลวงวัดดงหาดนาค ในวันตี้ 1 แห่โคตาน 1 มีนานะ 1 มีนาก็เดือนหน้าเนี่ยเนาะ แล้วงานต่อไปอันนี้ อันนี้ก็วันตี้ 13 มีนา วันตี้ 13 มีนานี่ก็มีหลายตี้ก้า ตี้มันเข้ามาก็มีหลายวัด ก็มีวัดป่าหกฟ้า วัดป่าหกฟ้านี่เปิ้นจะมีสรงน้ำอธิธาตุของครูบาเฮินเน่อ สรงน้ำพระธาตุตวย ตี้วัดป่าหกฟ้า ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นจะมีงานสรงน้ำพระธาตุ แล้วก็จะมีซอ มีสังตวย โอ้ มีนัก มีหลายอย่างเน่อ งานเปิ้นนี่จัดใหญ่กู้ปี๋อะ ป่าหกฟ้านี่นะ คนนักคนหลาย ก็ไปกิ๋นไปตานกั๋นเน่อ ในเมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้านะ ป้อกำนันเขาเนาะ ป้อกำนันโอเขา แล้วทำงานนึ่งวันตี้ 13 มีนาเหมือนกั๋น หกปิ้งนา ก็งานประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็อัฐิครูบาหม่อนเจ้า คำ คันธิโย ครูบาม่อนเจ้าคำ คันธิโยนี่ แล้วก็งานประจ๋ำปี๋ 68 ตี้วัดดงเหนือเนาะ วัดดงเหนือ อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นมีพร้อมกั๋นหลายตี้นะ พระครูกันตสุตานุกิจ อาจ๋ารย์มหาเสนอฝากประกาศมาเนาะ วัดปุ้นตวยดู วัดบ้านปาง วัดบ้านปางก็มีวันเดือน 6 ปิงน่ะ 13 น่ะนะ แต่เปิ้นมีหลายวันก่อน อาจจะเป๋น 9 10 11 12 13 นี่ก็วัดนั้นเปิ้นใหญ่เนาะ วัดบ้านปาง วัดครูบาเจ้าศรีวิชัย ก็ไปกิ๋นไปตานกั๋น ครูบาวินัย อภินันโทเนาะ เจ้าอาวาส แล้วก็ตี้วัดห้วยกานตวยเนาะ วัดห้วยกานก็เปิ้นสรงน้ำพระธาตุวันตี้ 13 6 ปิงเหมือนกั๋น พระครูสิริสุตาภิรัตน์นี่ ก็เปิ้นจะมีงานวัดห้วยกานเหมือนกั๋น 13 มีนา 6 ปิงเหมือนกั๋น มาตางพี้ก็วัดสิริมังคลาจารย์นี่ ตี้ใก้ๆ นี่นะ อำเภอดอยหล่อเฮานี่ วัดสิริมังคลาจารย์ก็วันตี้ 13 6 ปิงเหมือนกั๋น ในเมตตาธรรมอาจ๋ารย์ท่านพระครูประทวน อภโย เจ้าอาวาสนะ ป้อหลวงวัชรพรหมเสนชัย ในงานบุญหลายตี้ศรัทธา เอา แถมงานนึ่งก็วันตี้ 23 เนาะ 23 มีนา เปิ้นก็จะมีงานทำบุญสมโภชสมณศักดิ์พัดยศ พระครูสัญญาบัตร เจ้าอาวาสวัดราชชั้นโทนะ แล้วก็ทำบุญอายุครบ 60 ปี๋ตวย มงคล 60 ปี๋ พรรษา 28 ของท่านพระครูธีรกิจจาธิคุณ อดิเรก อธิปัญโญ เจ้าอาวาสวัดปากล่องเนาะ วันตี้ 23 มีนาเนาะ เปิ้นจะสืบจะต๋าหลวงตึงวัดตึงบ้านตวยนะ 23 มีนานะ เปิ้นจะมีมวยตวยวันคืนน่ะนะ แล้วก็จะมีซอไอจูขี้เหม่งเขา จะมีย้อนยุค โอ มิวสิก นี่ อันนี้พระครูธีรกิจจาธิคุณฝากประกาศมาเนาะ แถมงานนึ่ง อันนี้ปวดโรงงานฝากประชาสัมพันธ์นี่ ก็โดยว่าวัดทรายมูลนี่ โดยก๋านนำของเมตตาธรรมอาจ๋ารย์ท่านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล พร้อมด้วยคณะสงฆ์ในตำบลแม่ก้า อำเภอสันป่าตอง จังหวัดเจียงใหม่ พร้อมด้วยองค์การบริหารส่วนตำบลแม่ก้า ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้าน วัฒนธรรมตำบลแม่ก้า และกลุ่มอาสา เลิศพันธุ์สะพานบุญ สีพลอยประดับยนต์ รวมกับพุทธศาสนิกชนทุกหมู่เหล่า เปิ้นได้รวมกั๋นจัดงานเตสน์ธรรมมหาจาติเวสสันดรชาดก 13 กัณฑ์ขึ้น โดยเตสน์แบบภาคกลางเนาะ สามธรรมาสน์กั๋นนะดู สามธรรมาสน์ โดยได้นิมนต์พระอาจารย์ราชัน อริโย เนาะ วัดขวางทอง จังหวัดพิษณุโลก พร้อมด้วยคณะทีมงานชุดใหญ่ไฟกระพริบ พร้อมด้วยก๋านแสดงประกอบ ซึ่งก็จะมีเวสสันดร พระเวสสันดร นางมาตี กัณหาชาลี แล้วก็พราหมณ์ชูชก พร้อมด้วยกั๋นนี้ก็จะมีนักเทศน์นักแหล่นะ นักแหล่ระดับประเทศเนาะ ระดับประเทศไทยกั๋นนะ คือคุณทศพร หิมพานต์ดู แล้วก็น้องผักบุ้งตวยวะ นักแหล่ขวัญใจ๋เด็กๆ มาร่วมแหล่ในงานนี้ตวยนะ ก๋ำหนดก๋านก็คือวันตี้ 16 นะ โอ้ 16 มีนาเนาะ 16 มีนาคม 2568 เริ่มเวลาก็ 9 โมงเถิง 5 โมงแลง 9 โมงเจ๊าเถิง 5 โมงเย็นนะ จัดโครงก๋านเตสน์มหาจาติเวสสันดร 13 กัณฑ์ครั้งนี้ก็มีวัตถุประสงค์เนาะ เปื้อจะได้เป๋นก๋านเผยแผ่พระพุทธศาสนาเฮาตวย แล้วก็วัฒนธรรมอันดีงามแก่พุทธศาสนิกชน ตลอดเถิงเข้าเถิงเด็กก้าเนี่ย เยาวชนทั่วไป สอง เปื้อจะนำจตุปัจจัยรายได้ครั้งนี้สมทบในก๋านสร้างหอระฆังของวัดทรายมูลตวย สาม เปื้อจะได้จัดซื้อข้าวสารอาหารแห้งมอบหื้อแก่ผู้ตี้ด้อยโอกาสยากไร้ แล้วก็ผู้ป่วยติดเตียงก็ดีนะ ในเขตในจังหวัดเจียงใหม่ แล้วก็จังหวัดละปูนเนาะ ดังนั้นท่านจึงขอเจิญพุทธศาสนิกชนทุกคนทุกท่าน ได้ไปร่วมงานบุญครั้งนี้โดยพร้อมเพรียงกั๋น ต๋ามวันและเวลาสถานตี้ดังกล่าว แล้วว่าใผใค่มีจิตศรัทธาอี้เนาะ ใผใค่มีจิตศรัทธา จะกิ๋นจะตานตวยกั๋น ซึ่งก็จะเป๋นเจ้าภาพกัณฑ์เตสน์ 13 กัณฑ์ก็ได้ ต๋ามปี๋เกิดวันเกิดเฮานี่ก็ได้เนาะ หรือว่าต๋ามแต่เจตนา แล้วก็เมตตาธรรมอาจารย์พระครูสังวรศิลาภิรักษ์นะ เจ้าอาวาสวัดไซมูล ฝากประชาสัมพันธ์มาเน่อ อันนี้ก็ใก้ๆ มาก็เอารายละเอียดดีๆ ต๋ามกำเนาะ เดี๋ยวก่อนเน่อ ศรัทธา ตุ๊ลุงก็ก่ำลังจะเปิดมือถือเนี่ย จะได้ตักตังไลน์ เปิดสายหน้าไมค์หื้อศรัทธาเนาะ แบ่งปันเวลาหื้อศรัทธาได้โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามา ฟังกั๋นอยู่กา หรือว่าหลับกั๋นไปหมด ฟังตุ๊ลุงเตสน์ก็หลับไปหมดนี่นะ โอ้ ถ้ามีตั๋วจ่วยก็นักแก่กะเสียงมันหาย ว่า โอ้ ไปอันงานบุญปอยหลวงฝรั่ง 3 วันกั๋นเนาะ เดี๋ยวนี้เสียงดีมาพอละ อายะใหม่ๆ กั๋นลุกใหม่ เสียงอบๆ อย่างเปิ้นลุกใหม่นะ ได้จิบน้ำฮ้อนน้ำอุ่นไปตวยพ่องก็ยังแควน ได้เตียวไปเตียวมา จิบน้ำอุ่นไปตวยพ่องอีกอะ ก็จะดีมา วันนี้ก็จะไปต่องานตี้วัดป่าตองตวย วันนี้ผมได้ออกแล้วเนาะ ศรัทธา คืนเวลาก่อนนะ วันเสาร์ปู้นเนาะ วันเสาร์นี่ก็ค่อยว่ากั๋น เจ้าพุกเนี่ยคืนเวลากั๋นเน่อ ไปช่วยงานครูบาอาจารย์ก่อน เอาละ ต๋อนนี้ก่ำลังจะเปิดมือถือ ศรัทธา อันมือถือตุ๊ลุงนี่มันจะจ้าหน่อยนะ จะตักผ่อกั๋นตังไลน์กั๋นเน่อ ศรัทธา ตักผ่อตังไลน์เนาะ มันมึนกึกๆ มันมึนหน่อยนะ ต่อยๆ นี่ก็ได้นี่ แล้วก็วันนี้เป๋นวันผัดเนาะ วันผัด ก็เดี๋ยวก็ฟังครูบาอาจารย์ต่อจากตุ๊ลุงกั๋นต่อไป เอาละ อ้าว โตขด เป้าบุญปั๋น ปุณณธัมโม โอ้ หลวงปู่เนาะ ตุ๊อุ้ยก็ส่งเฟซส่งไลน์มาขอบคุณไหว้สานะครับเนาะ หลวงพ่อบุญปั๋นนะ ไหว้สานะครับเนาะ แล้วก็มีชมรมสกายโดยเจริญโดยนะ แล้วก็พระอาจารย์สาธิต ธีรปัญโญ ตุ๊ลุงดอยโดย โอ้ มาเน่อ มาเน่อ นี่นะ อันนี้ โอ้ อันนี้เมื่อวานนะ โอ้ ว่าแล้วเนี่ย ว่าไปแล้ว เมื่อวานนี่นะ โอ้ ว่านะ โอ้ แม่จงดี เชื้อกันทา แม่ศรีธร ชัยปราการ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย บรรจง กันทวงศ์นะ น้ำดิบเหนือเนาะ ยงยุทธ มณีวรรณ บ่อแฮ้ว ลำปาง นิกร ชัยน้อย ไหว้สา เป๋นก๋ำลังใจ๋ครับ แม่เดือนเพ็ญ ทิมหว่าง หนองหาน น้ำบ่อหลวง ฟังอยู่เจ้า อี้นะ โอ้ จังซอก็มา แม่สายพิณ กัลยา นะ บุญส่งจากลำปาง ไหว้สาเน่อ โยมยุพิน หอมมาลา ปี้น้อย ฟังจากฝายหินชัดเจนดี โอ้ ปริญญาเอกเน่อ อันนี้ปริญญาเอก ท่านมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ ท่านพระครูสุจินต์ ธรรมานุวัฒน์ ตุปีชา ไหว้สานะครับเน่อ วัดป่าตาด แม่หลวงสุมา ลังกาพิน จากป่าหาด ตำบลเหมืองจี ก็ฟังอยู่ แม่อำพร จากแตนดอกไม้ ก็ฟังอยู่เน่อ จอมตอง หลวงพ่อบุญปั๋น ปุญญธัมโม ไหว้สาตุ๊อุ้ยเน่อ โยมกนก พิชัยนา จากร้านนานาพันธ์ ฝางปู้นน่ะนี่นะ โอ้ ลุงเลิน พรหมมาแบน หมอตอกสิ้น จากป่าเบาะกองาม แล้วก็แม่หลวงปั๋น ปัญญา จากตาโจก แม่สิรินทิพย์ บุญเลิศ จาก กทม. ฟังอยู่เน่อเจ้า จบ เอาละ ต๋อนนี้ก็จะลองทักทายเปิดสาย ศรัทธาญาติโยมโทรเข้ามาตี้เบอร์ 089 089-955-6506 อ่ะ มีก่อ ถ้ามีก็โทรกั๋นมาเนาะ ศรัทธา โอ้ เวลาก็โวยเหแต๊ อ้าว สายแรกเข้ามาแล้วตังใด เจริญปอน เจ้า ไหว้สาเจ้า โนกรรมคาบูชา แล้วมันลืมมดส้มก็ขึ้นแหย่งอะนะเจ้า นาทีเดียวนะเจ้า มดส้มมดแดงเป๋นแหย่งแล้วเจ้า หยุดสิหมู่เฮาได้เจ้าเนินนาย น้ำต๋าหยาดตกถมอกหัวใจ๋ มาหันลูกต๋ายนอนหงายต่อหน้า จ้วยก็บ่ได้ลูก ใหญ่กว่าก้า มีแต่น้ำต๋าอาบหน้าเน่อเจ้า อาหารมนุษย์เอามากับข้าวมีหลายร้อยเจ้าแลนา ผักผลไม้ตึงจีนและป๋า ของกิ๋นนานามีเป๋นร้อยเจ้า ก็ขอคุณนาเมตต๋าหมู่เฮาละเว้นไว้เจ้ามดส้ม เอาจีนมาลาบใส่ดีขมๆ ลำกว่ามดส้มแน่นอน ศีลข้อปาณาต๋ามตี้พระสอน บ่หื้อตัดรอนชีวิตสัตว์เจ้า ตักใส่ปากกำป้อแม่แก่เฒ่า ฮู้กั๋นก่อเจ้าว่าต๋ายต่อใด ไว้จีวิตเฮาสูเจ้าตังหลาย เฮาก็กั๋วต๋ายเหมือนกั๋นเน่อเจ้า จักเลิกอันใดตุ๊ลุงยองเฮา ไข่มดส้มเจ้า หรือเอาลาบควาย เจ้า กำยองวรรณกรรมก็มาเป๋นแหย่งนะเจ้า ภาษาไทยแปลว่า ไข่มดกำลังจะเป็นตัว มีแข้งมีขาแล้วเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญวันเด้อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับตุ๊ลุง สเปเหตุแล้ว โอ้ ฟังกั๋นเมื่อเจ๊านี่แน่ ฮักกั๋นหลายเด้อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อเจ้าตุ๊ลุง เอา เปื้อนฟังกั๋นนักกั๋นหลายเด้อ สายใต้เฮานี่นาตุ๊ลุงเจ้า ยินดีเด้อ เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเด้อเจ้าเด้อ เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมป่าแดด ชัดเจนดีเนาะ ชัดเจนดีนะเจ้า ฟังตุ๊ลุงเจ้าละเจ้า สาธุ สาธุ ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย แสงไฟสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้า ฟังชัดเจนเรื่องของจ๋าตุ๊ลุงเด้อ ตุ๊ลุงมาวัดเก่านี่หว่าตุ๊ลุง ไปอยู่ แม่เนาะ สาธุ สาธุ วัฒนาตุ๊ลุงเด้อ วัฒนาเจ้า เจริญปอน ครับ นมัสการ โอ้ ไหว้สา สายบุญมาแล้ว ยิ้มมาแล้วมันก็ติดเลย เออ ติดอะ บุญเนาะ ติด โอ้ ขอบคุณเด้อ กำอวยพรวันเกิดวันนั้น ตี้หื้อกับตุ๊ลุง พรตี้ดีๆ ทั้งนั้น ก็ขอย้อนไปสู่กับทาญาติโยม พร้อมกับตุ๊ลุงยอง พระมหาเถรานุเถระทุกท่านทุกตนทุกองค์ ให้บุญสมปานแก่กล้า อายุมั่นยืนยาว สุขภาพแข็งแรงเน้อ ตุ๊ลุงเน้อ วันนี้จะได้ไปตรวจเช็คร่างกายประจำปีแล้วฮะ โอ้ ไปได้ไปนะ ครับ ย่ำเข้ามาเนี่ย แก่มาก็ต้องระมัดระวังตั๋วนะตุ๊ลุงเนาะ เออ แม่นๆ แต่กะ ครับ ครับ งานก็เยอะนะตุ๊ลุงเนาะ ตุ๊ลุงก็บ่ได้อยู่ต้า วันนี้ก็ยังแปะศรัทธาว่า โอ้ เจ้าขึ้นมาตั้งแต่ตุ๊ลุงไปปุ้นน่ะ มันมาก่อนเตี้ยงเลยเนาะ ติดใจ๋เปิ้นตานดอกนะกะ เออ บ่เป๋นหยัง อันนั้นเฮา แฮงดอก วันวาเลนไทน์ เออ เฮาในวันวาเลนกิน มีหยังเฮาตานไปอย่างตุ๊ลุงเตศน์ตะกี้เนาะ แม่นนะ เออ เฮาตานมาเฮาเป๋นคนน่ะ มันได้หันกั๋นชัดๆ เนาะ ครับ ชาติหน้าถ้าว่าถือคำของ คำสั่งสอนของพระพุทธเจ้าก็ มันมีจริง วันพูกก็มีแถม แต่ว่าก็มีแถมเนี่ย เฮาถ้าถือคำสั่งสอนของพระพุทธเจ้าอะ ชาติหน้ามีจริงฉันใด พรุ่งนี้ก็ต้องมีอย่างนั้นอะ ตะวันก็ต้องขึ้นตะวันออกเหมือนกั๋นเนาะ แต่ว่าจะเกิดเป๋นหยังมาถ้าพระถามนะ เฮาตรัสรู้บ่ได้นะ ตุ๊ลุงเนาะ ครับ ครับ เฮายึดมั่นถือมั่นในคำสอนของพระพุทธองค์เด้อ แต่ว่าก็ต้องสวดมนต์กั๋นเนาะ ใส่บาตรเตี้ยงคืนกั๋นนะ วันมาฆะ ขอโทษ ไหว้สานะครับ โอ้ ขอบคุณเด้อ ขอบคุณเด้อ ครับ ไหว้สา ครับ หลวงพ่อ หลวงพ่อ มานิษฐาวโร ไหว้สา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เออ มาจ้ามันมาได้ เจ้า ต๋อนนี้ฟังตุ๊ลุง โอ้ อันว่าจะโทรหาตุ๊ลุง แต่ตุ๊ลุงเตือนมา เออ เปิ้นบ่ซอ เป๋นหยัง ตุ๊ลุงนี่ ตุ๊ลุงกล่อมหลับดี ขอบคุณตุ๊ลุงเน่อ เป๋นเตธรรมกล่อมหลับ เจ้า เจ้าได้ฟังจ๋นจบแล้วเจ้า ธรรมวิสุทธิญาณนะเจ้าเนาะ เออ วิสุทธิญาณแม่นน่ะ แม่นน่ะ เจ้า ขอบคุณเจ้าตุ๊ลุง กราบไหว้สาเจ้า โอ้ เจริญปอน ขอบคุณเน่อ สาธุ สาธุ โอ้ สายนี่ฮับได้ละสุมาเน่อ ฮับได้ เพราะว่ามันเสี้ยงเวลาตุ๊ลุงปอดีเนาะ นำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันเสาร์ค่อยปะกั๋น พูกนี้ลารายก๋านก่อนเนาะ ไปปฏิบัติศาสนกิจก่อน ฟังรายก๋านต่อไปแถมต่อจากตุ๊ลุงนี่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง